สวัสดีจ้าพี่น้อง มากินข้าวนำกันจ้าพี่น้อง มื้อนี้ตาหน่อยต้มขาหมู พ่อเอาแนวมาใส่กระดูกแหน่ได้บ่ ได้ แล้วก็เพชรตำน้ำพริกกะปิจ้ะ ถ้าเฮากินบ่เบิดเฮาก็เอาใส่ไว้ถ้าคลุกข้าวแหมพี่น้อง ข้าวคลุกน้ำพริกแหม มาจ้า แซ่บๆ นำกัน บักเขือม่วง เนี่ยกินแล้ว ไปป้อนเขาเนี่ยแล้ว กินข้าว กินก็กินไป ร้องเพลงบ่ผิดกฎหมายเลย แซ่บบ่ บ่เฮ็ดนะ ต้มเซยแน่ ท่านได้กินอยู่ อลังการงานสร้างนะ มาจ้ะพี่น้อง ก็ตอนใหญ่แท้ ป๊าด ที่บ่ได้ยกตอนเลยดิ พี่น้อง เบิ่งติล่ะ พี่น้องเอ้ย เห็นบ่ ตอนบักใหญ่ แห้นเลย เนี่ย เปื่อยดีขนาด ตาหน่อยลาวตุ๋นไว้ ต้มขาหมูต้องยกให้ลาว แห้นเลยเด้อพี่น้อง เห็นบ่ ฮ้อน จับแห้น ว่าสิจับแห้น จับบ่ได้ มันฮ้อน น้ำพริกกะปิโคตรแซ่บเลย เฮาบ่รู้ว่าสิเฮ็ดน้ำพริกหยัง ตาหน่อยว่าตำน้ำพริกกะปิน่ะเฒ่าซั่น กินกับขาหมูโอเคเลยเนาะ กับแม่ พอดีละ กินเหลือกะเอาไว้คลุกข้าวเป็นน้ำพริกแหมพี่น้อง แซ่บ มีบักเขืออันนั้นบ่ ไม่เคยอ่ะ บักเขือยาวๆ บักเขือตอแหล บ่เห็นนะ อยู่ในตู้ อยู่ในถังบ่เห็นนะ พี่น้องบางคนถามว่าเน่เน่ไปไสบ่นี่ กินนม กินนม กินนมนอน บ่ค่อยสนใจ ถ้าเพิ่นอิ่มแล้วเพิ่นสิจั่งซี้ล่ะพี่น้อง แม่ผัดหยังกะ แม่เอามาโชว์ดิ ขั่วไข่ใส่เนยแหมพี่น้อง ซื้อเนยเป็นกระปุกกะมา กินหลายเด้เนาะ เพียขั่วสองหน่วย กิน ให้กิน มันเหมือน ตอนนี้บ่ม่วน ตอนนี้บ่เวิร์กเลย ข้อยก็บ่มักตอน ฮะ ข้อยบ่มักนางเอก ละลายบ่ แค่ว่าบ่ จั่งใด๋คือดูดเอาทางในมันได้ ถ้าเรื่องขาหมูต้องยกให้ตาหน่อยครับผม บ่ว่าผู้ใด ซื้อเขาเจ้ากินก็บ่แซ่บเท่าตาหน่อยต้ม อีแม่ลาวก็มักเด้ เนาะ ยายเพ็งอะเนาะ ลาวก็มักต้ม แต่ว่ามันเฮ็ดยาก ชั่วมันสิเผาสิหยัง มันเฮ็ดยาก ตาหน่อยก็เลยบ่ค่อยอยากเฮ็ด ต้มขาหมูนี่เนาะ ติดหน้าข้อย ฮะ แม่ ต้มขาหมูนี่เนาะ พ่อหยิบกระดาษทิชชู่เปียกให้แม่หน่อยได้ไหม ต้มขาหมูตาหน่อยก็ต้มแซ่บเนี่ย แต่ว่าซุมื้อ เพิ่นมักต้มมาเชื่อพี่น้อง แต่ว่าถ้าตาหน่อยเราเฮ็ดบ่รู้ เพิ่นบ่ค่อยมัก มันแซ่บบ่ ฮะ มันแซ่บอยู่ แต่ว่ามันเลี่ยน แต่ว่าแบบนี้มันกินแล้วมันยังได้รสข่าตะไคร้อิหยังแม่นบ่ล่ะ มันยังดับเลี่ยนดับนั่นไปได้แน่ มื้อหลังเว้ย กินแล้ว น้องเครียดว่ะ เครียดก็เป็นฮะ น้อยใจบ่ น้อยใจเฮ็ดหยัง มะเขือ เป็นหน่วยน้อยๆ สิกะเฒ่าแล้วเด้นี่ ในเหลืองเออเหือ เอา ได้มาเจ้าสิลดน้ำหนัก เอา กะเจ้าเฮ็ดให้ข้อยกิน เจ้าสิถิ่มข้อยซั่นบ่ ฮะ เจ้าสิถิ่มข้อยซั่นบ่ นั่นข้อยอ้วน เฮ้ย เจ้าอ้วนข้อยให้มักเด้อ ข้อยมักคนอ้วนนะ มันจะสร้างมันเถอะ เฒ่าแล้วล่ะ สิ 40 เหรอ จักปีแล้วเจ้า สิ 40 แล้ว เดี๋ยว อีก ปีหนึ่ง 2 ปี อีก 2 ปี อีก 20 ปีเนาะ อย่างเงี้ย ผู้เฒ่า ข้อยเหลืออีก 10 ปี มันสิทันอยู่ฮอดเงินผู้เฒ่าอยู่บ่ นี่บ่ตายก่อนซะบ่ ตายให้ลูกให้ใหญ่เถอะ เงินผู้เฒ่าได้เดือนละเท่าใด ไม่ ก็สิบ่ได้ 600-700 อยู่บ่ บ่ เขาน่าสิให้เดือนละพันซะเนาะ เจ้าก็ สมกระเทือน เอาไปจิ้มตาเจ้า เจ้าก็ตาบอด เจ้าก็ได้พิการอีกเด้ เอ้ย ข้อยบ่อยากได้ดอกเงินซ้ำ 700-800 เจ้าของสิมาพิการวะนี่แหม เอานิ้วโป้จักนิ้วตัด ก็ได้พิการแล้วเด้ บ่เอา อยู่สิละ โอ้ย เดี๋ยว เจ้าตัวหน่อยบ่ได้สวัสดิการหยังนำเขาเจ้าเด้ ถามแพรว่าเบิ่งติล่ะ มีหยังตัวหน่อยก็บ่ได้นำเขาดอกพี่น้อง แค่ได้หยังนะ คนละครึ่งก็ยังบ่ได้นำเขา สมัครก็ แพรว่าสมัครให้ก็ ว่า สแกนหน้าลูกถืก ว่าหยัง ท่านได้สิทธิ์นี้ไปแล้ว จักได้ตอนใดเนาะ บ่แม่น เพิ่นว่าหยัง สแกนหน้าบ่ผ่านจักเทื่อ แล้วเพิ่นว่าให้ไปสแกนอยู่อั่น ธนาคาร เออ จักไปเฮ็ดจั่งใด เฮ็ดบ่เป็น ของแพร แพรเฮ็ดจั่งใด สแกนผ่าน แพรทาหน้าขาวๆ เอาแป้งทาหน้ามุน ไปสแกนจั่งใด ไปสแกนฮอดธนาคารเนาะของแม่เนาะ ก็บ่ผ่าน มื้อนี้อีกจัก 2-3 มื้อผ่านมา แพรก็เลยลองทาแป้ง ทาหน้ามุนอกลูก ก็บ่ม่วนบัดนี้ดอก ให้มันขาวๆ กะไว้ว่า เออ จั่งใดก็ตลกเลยนะ สแกนผ่านเทื่อเดียวเลย ได้คนละครึ่ง แต่ว่ารอบที่แล้วใส่บ่เป็น เบิดแล้วบ่ รอบที่แล้วใส่บ่เป็น รอบนี้เบิดแล้วบ่ เลยบ่ได้ใส่จักบาท ใส่บ่เป็น ฮะ รอบนี้เบิดแล้วบ่ สิ้นเดือนบ่แม่นบ่ โอ้ย บ่ทันเป็นรูดหมูกระทะมากินเลย รอบที่แล้ว 3,000 กว่าบาทบ่ ในนะ แพรใส่บ่เป็น ก็หายไปเลย นี่มารอบใหม่ เริ่มใส่เป็นแล้ว รูดของรูดหยังเนาะ มันก็ดีเลยล่ะ ในคนละครึ่งเนาะ เพราะมันรอบที่แล้ว ใส่ เริ่มที่ใส่เป็น แต่ว่าใส่บ่ทันนะ ใส่บ่ทัน มีไปรูดหมูกระทะอยู่สองสามเทื่อ แล้วก็รูดแพมเพิร์สให้แน่ๆ เริ่มที่ใส่เป็นนะ มีอันคนรู้จักนี่ล่ะ แนะนำว่าใส่นั่นจังซี่ แล้วก็ลองเอาไปใส่เบิ่ง ก็เลยเริ่มใส่เป็น บัดทีนี้พอมารอบนี้ใส่เป็น เหลือบ่กี่บาทเองรอบนี้ ไปรูดหมูกระทะ ก็ส่วนมากกินหมูกระทะเนี่ย ลางเทื่อก็บ่ได้ถ่ายพี่น้องเบิ่งนะ เพราะว่ามันเป็นเมนูซ้ำๆ แหม แต่ว่าตาหน่อยมักกินหมูกระทะ ถามแค่ว่า ถ้ามื้อใดเข้าไปได้เสียงสิก็ไปรูดมาไว้ กินอยู่แต่ว่าบ่ได้ถ่ายให้เบิ่งเนาะ มันสิเจอเมนูซ้ำๆ แหม ตาหน่อยมักกินหมูกระทะที่สุดเลย น้ำจิ้มต้องแซ่บ รอบที่แล้วของเพชรตั้งว่า 3,000 กว่าบาทก็ตัดไปเลย เพิ่งบ่ค่อยมีเงินเติมนำเลย ตอนแรกเขาเจ้าว่าให้ไปเติมเงินก่อนน่ะ จักสิไปเติมไสพี่น้อง เฮ็ดก็เฮ็ดบ่เป็น บัดนี้เพชรก็เลยไปร้านเพิ่น เพิ่นก็เลยเติมให้ เติมแล้วเขาก็รูดของนำเพิ่น ตามแม่ไป เดินไปหาแม่เร็ว แม่ อย่าไปเกาขานะ ขาเป็นแผลหมดแล้ว เดิน เดินไปหาแม่แล้ว ไปสวัสดีก่อนเร็ว เร็ว ไปตุ๊จ้าก่อน มา โอ้ โอ้ย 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 มาหาแม่จ๋าแล้ว โอ้ย โอ้ย อย่าเฮ็ดเพิ่นพ่อ อย่าเฮ็ดเพิ่น ช่างเพิ่นเถอะ น้ำซุปนี่สุดยอด กินไข่นี่ๆ ก่อน แพ็คขัวใส่อัน ล้วนใส่กะเนย แล้วก็หยอเกลือนิดนึง หอมเนย เด็กน้อยมักกินเนี่ยพี่น้อง เขาบ่ต้องใส่น้ำมันพืชนะ เฮ็ดกับข้าว นี่ๆ ให้เด็กน้อยใส่ ครับ ตุ๊กเกอร์ ตุ๊กเกอร์ ไป ฟันเหรอ ฟันเหรอ ไปกันจ้ะพี่น้อง สวัสดีจ้า